মোর কথাহান ইলতাই, তুমি অদূরদর্শিতা, ঔ সময় মহাসভার আমার পিতৃতুল্য, গুরুজনতুল্য গিরিগিথানিরাং দূরদর্শিতা জিনিস আহান হয়েছে। কথায় কথায় মি উদাহরণ কটিং। মিয়ে মিয়ে সেলফ স্টাইলড, মিয়ে মিয়ে মানে ভূষণ্ডি পৌবাগ অসে। 1332 সাল, ইংরেজিত গেলেগা 1925-26 ইংরেজি, মোর জরমর কত আগে। ঔপত্য করিয়া সমাজসেবার নাঙে যেতা গিরিগিথানি হাব্বি লামেসি, তানুর বায়োডাটা, তানু কিতা করেসি, এরা আজি পেয়া ভবিষ্যতে কিতা করতাই, ঔতাও মি দিতৌ। বারো তথ্য, কুঙ্গই কুম্পে কিতা করেসি, আমি তে যেহানাত থাকাত যা, ঔহান কানা নেই। সৌগরাই নাম থাকাত দিলে সৌ মাঙিতারা নাই। হানতে, ঠিক ঔসাদে, আমি তানুর প্রতি কৃতজ্ঞ, তানুর সংস্থাহান করে দিছি বিরাট সভাগুলো, যেতাগুলো, ঔহান কৃতজ্ঞ। আমার কিন্তু বাস্তব ইয়েতে, আচুংপা ইয়েত গেলেগাতে, তানু কিতা করেসি ঔতা আমি বিশ্লেষণ করিয়া ঔহানর মাঝে এদিক সেদিক করে। ওই ঔহানরে ইথাই গো চুম করানি, ঔহান তো আমার হার নাই। আমার তাতে পুলেই বাংতাই ঔতার আগে একদম মানে, ঔতার অপমান করে দরকার, উনি কিতাও নেই। শ্রদ্ধা জানিয়া এলো মতে। আমারাং বিশ্লেষণ শক্তি এহান, আমার মানু কোনো জিনিস আহান পাকরলে, এহান আমার রকতে আছে এহান। রকতে আছে এহান। কোনো জিনিস আহান পাকরলে ঔতার ভিতরে লু তত্ত্ব। যে কোনো জিনিস আহানর বাহ্যিক ব্যবহারিক অর্থ আহান আছে, বারো তথ্যগত, তত্ত্বগত আরাক অর্থ আহান আছে। ঔ তত্ত্বগত তথ্য ঔহানর মাঝে আমার সমানির, আমার বংশ পরম্পরায় আমারাং নেই। ফলে কিতার যেগই যেবাকা যেহান মাত্র ঔহানরে বাহ্যিক অর্থ বাড়লো, আমি নিয়াম ইয়ে করে। ঔহানর কুফলতে এবাকা ফলের নাই, পদে পদে। যার ফলে এবাকা আছে তা, আগ্গ উঠিয়া ধানর ভাত না হানির দিন আয়া হদিলতা। কার ভুলে? তানুর অদূরদর্শিতার কারণে। আরে মে, যাই হোক, মি ঔতা হাবি না জিঙ্গা। এবাকা নুয়ারাহান অইলে ডাক্তার এগরাং য়ারি দেনা লাগে। তে ডাক্তারও ঔতা ডায়াগনোজ করিয়া, অর্থাৎ বিশ্লেষণ করিয়া কিতাইতা, তা লেপ করবে। আমি তো এক এক কে আমার তাই কথা নেই। গবেষণা করি। আমি আহান পাসি। হ্যাঁ, আমি এক নেই। হাই এক নেই, যে হেরান নাই। কুঙ্গিতে না তারা। কিন্তু কিয়া এক নাই আর? কারণ বিচারানি লাগতো। ঔহানও নুয়ারা। হুদা দেহগর নুয়ারা অইলে নুয়ারা নাই। ঔহানও সামাজিক মনোবৈজ্ঞানিক নুয়ারা। আমার এমন আমারা নিজ একতা নেই। সেন্সারশিপ হতে অতা হতা। তুমি তে যুগ হারপারাই নাই। অভাব, দরিদ্র অবস্থাত হইলেগা মানু দারিদ্র অইতে। স্বাভাবিক, অভাবে স্বভাব নষ্ট করে কথা হয়। চিরন্তন সত্য, সত্য হয়। সত্য যুগ অসে, দ্বাপর যুগ অসে, এবাকা বর, অইতই ভবিষ্যতে। আমার সমাজে আমি যেতাই আমারে এতা ডুম চারালর বংশ ঔতা ঔতা বুলিয়া জীবনত মাতাইতরা, ঔতার প্লান্টেড মানু তোর সমাজে, মোর সমাজে আছি শিক্ষিত মানু, ঔহানলো আকতা পুরিয়া নিকুললা, আকতা অতা নিকুললা, গুড়ি কাটা পলিসি যাইতা, ঔতা পয়সা লাগে। বেকার অইলা, কিতা অইলা, কাজেই এতা আন্দোলন করে ডিভাইড আনিতে। এরপরে সমাজসেবার নাঙে যেতা হাই পজিশন আছিল, নিজর ব্যক্তিগত চাকুরি পজিশন বজায় থইতেগা গিয়া আন্ডারগ্রাউন্ড অইয়া মেইতেইরাং আত্মসমর্পণ করিয়া, এবেদু থাইয়া, হবেদু থাইয়া চলিয়া গিয়া আমার সমস্যা দাবি খটোমটো, খটোমটো ইয়া আখ্যান প্রসিড করুন না এটা। মি উতার নাং না মাতু। যদি মোরে মাতরাই প্রমাণ দে, প্রমাণ দিলে রিটেন প্রমাণ দিয়া নারতৌ। কিন্তু কার্যকারণে যেতারে তুমি নাংহান নিংসিংলে হমাইতরাই, ঔতা পেয়া জড়িত আছে, ব্যক্তিগত স্বার্থ করিল তাই। বিশ্লেষণ করো, গবেষণা করো, হুদ্দা সমস্যা, সমস্যা বুলতে তাই না, সমস্যা অইলে তে ঔহানতে গবেষণা করিয়া হেনি কাটতে নাই। য়ারি দিয়া মিটিং করিয়া নিকুলতই তা। গবেষণা করতই তা, তা আগ দুগ গই একাডেমিক লেভেলে রাখতে। কিন্তু গবেষণা করাত গেলেগাও তার পদ্ধতিগত বিচারে জানা লাগে। হ্যাঁ? হাতে কথা আহান আছে, দ্রৌপদীর গজে কথা আহান আছে, নাথবতী অনাথ। নাথবতী অনাথিনী। নাথবতী মানে দৈবক্রমে তেইতা গরগিরক পাঁচগো। নাথবতী। কিন্তু অনাথিনী, যার ফলে চুলে ধরিয়া চুলে নিলা। আজি আমি ঔ দশা ঔহানাত পড়ি। নাথবতী অনাথিনী। থাইয়াও নেই। ঔসাদে। কাজেই আমরা খুব কেয়ারফুলি ইতিহাস এবাকা ইন্টারনেটর সেটা লুট করেইতরা, এতা হেতা লুট করেইতরা, এরপরে গবেষক উতা কারো দার দার তারা তানো। ঔতাই আছে এহানা তো এবেদে দিতা খটকা লাগে হুদে এবেদে rubbish all this rootless people বুলেইতাই। দেশে কিতা করবে? আন্দোলন করে কিতা করতে? গভর্নমেন্ট অফ ইন্ডিয়ার নালিশ করেও কিতা করতে? আমার ফার্স্ট ডিউটিহান ছিলেন কিহান? Linguistic survey of ইন্ডিয়ার ভলিউম 5-এ আমারে, আমার ঠারহান সংস্কৃতজাত ঠারহান বুলিয়া আমারে গ্রিয়ারসনে বিষ্ণুপুরিয়াই বুলিয়া করেছে। বিষ্ণুপুরিয়া বুলিয়া নাগই। ঔহান সাহেব উতাই তানুর যেহান উচ্চারণ সরল করানিকা বিষ্ণু। যেমন চাটার্জি, বন্দ্যোপাধ্যায়রে বানার্জি বুলেছি, চট্টোপাধ্যায় চাটার্জি বুলেছি। যে বিষ্ণুপ্রিয়া আগো জটিল বানানলো না করে পুরিয়া বুলিয়া করে দিয়া গেলাগা। তাইলে ঔ পুরিয়া বুলো যদি মেইতেইও যদি আমারে অতা হতা বুলতারা, আমার অতা হতা বুলতারা। সিধা linguistic survey of India challenge করনে। গঙ্গারে আমি হাই স্কুলে ভূগোল পাকরলাংতা পেয়া গেঞ্জেস। যমুনারে যমুনা বুলিয়া সবসময় থাই। এবাকা গঙ্গা, গঙ্গা, যমুনা। ব্রিটিশে যেহানি করিয়া আসিয়ান, ঔহান ফলো করলাম। আচ্ছা, আমারে গ্রিয়ারসনে তার নিজর গুহান ঠিক করানি দিয়া আমারে কিতা ইয়ে করে এই করে যাচ্ছে, বিষ্ণুপুরিয়া বুলিয়া এই করে যাচ্ছে। আমি পুরিয়া বুলিয়া আইছি। বিষ্ণুপুর বুলিয়া, বিষ্ণুপুরে থাইলে বিষ্ণুপুরিয়া অপারিয়ান। যে বিষ্ণুপুরিয়া বুলে হাবি বিষ্ণুপ্রিয়া, বিষ্ণুপুর আহিলা তা মণিপুরে। ঔহান কথাহান খাটের তা। মি লক্ষিন্দর গাহির প্রশ্ন লয়, মণিপুরর ইতিহাসে কইহান বিষ্ণুপুর আছে মাত্র? হা, খান নাই, হ্যাঁ, ঔহান মাত্র ইহান হাবিহানে, বংশ পরম্পরায়। আর এক বিষ্ণুপুর আহান আছে, লুপ্ত, লুপ্ত সৌহান তা হারপাসো গো। হ্যাঁ? মেইতেই ভাষার গজে কোনা আগো যদি কোনো নলেজ নেই, তুমি বিষ্ণুপ্রিয়া মণিপুরী বা তোমার নিজর ইতিহাস কিতাই করতারাই? এহান মি কালীপ্রসাদ দারু মাতেছিলু কথা। কিছু আইডিয়া থাকতে লাগে। যেগরে মি ঠিক না পাউরি, রাজনীতিতেও ভালো, যেতাতেও ভালো, ঔগর সম্পর্কে মোর হবা করে স্টাডি লাগে, বরং ভগবানর তপস্যা না করিয়া ঔগর সম্পর্কে মি মাথা বিয়ে করতে। কমিউনিস্ট মি না করুরি। জানো তো, আপানে হবা করে তানুর ফিলোসফি, কার্ল মার্কসর দাস ক্যাপিটাল কিতা আইছে, তার কলেজ লাইফে তাই আমি পাকড়ে এই সেই করে, এরপরে তানু কি নাম নাই, চোখতারা পৃথিবী, বিশেষ করে ভারতর কমিউনিস্ট, তাকেও কমিউনিস্ট না। হ্যাঁ? ওটাই। আজ আমার সমাজহানর খণ্ড বিখণ্ড অনার মূল কারণ একটা আছি, যে রে, মি জোর করে মাতে দিন, সিপিআইতে আমার মানু নেই বলতে, যে তাহা সিপিএম। এতাই 1960র দশক হমাইতে হমাইতে কিতা করলা তানুর স্ট্র্যাটেজি, হ্যাঁ? সিপিএম এতাই সারা ভারতবর্ষর যত কর্মচারী সংস্থা, সামাজিক সংস্থা, এতা হাব্বির তানুর মানু প্ল্যান করলা তা। হাব্বির তুমি হমেই সংস্থা। এবার দৌ না করতারা, ওতাই দুর্গা পূজা কমিটিত হমানিও করলা। শেষ, হ্যাঁ? ও হাক্তা গোহান মি দেহেসু উহা। রিক্সা চালক ইউনিয়ন তানু হমেইতারা। এমনকি গান্ধীর বিরোধী শিলচর গান্ধী মেলা কমিটির মাঝে পরেশ চৌধুরী কংগ্রেস মাইন্ডেড উকিল বার লাইব্রেরিত আছিল। আর আকৌ কমিউনিস্ট, বাঙালি কমিউনিস্ট আছিল গান্ধী মেলা কমিটি। এবার গান্ধীরে বুঝাবো বলল। অর্থাৎ তানু দেশ এহানাত ক্ষমতাত আহানিকা ভারতবর্ষর বিভিন্নভাবে যেপেই যে নমুনার, এমনকি সুইপার অ্যাসোসিয়েশন থাইলেও হমে। এসাদে হমে প্ল্যান করল। এখন আমার মাঝে মুসলিমে কমিউনিস্ট দুগো আগো আছি, ওটাতে তানুর আতেতে অন্যতে গাঞ্জা পিয়াই যায় দিতে রাখা নাই। হ্যাঁ, সেই গিরিগিথানি বদরপুর, হ্যাঁ, ওপে নিশীথ দাস বুলিয়া প্রফেসর আগো আছি, সিপিএম গো, ওগো পাথারকান্দিত আকরুম গেছেগা। খালোপাড়র শম্ভু, আরাক আগো হিঙ্গারির কালাচাঁদ, এতা ওগর বেগ ধরে দেছি, ওই টোটাল জারগা, সা জারগা, তানু ওগর মে, উসুটন গীতা তো ওখান না পিছরা, ওগর মে ধনতে এসি, এতা আমার মানু কমিউনিস্ট। আর পেয়ে। মেরে নাং ধরে ধরে মাতানি করতো তা। হ্যাঁ? হানতে এতাই সেইলাতাই বিষ্ণুপ্রিয়া জাত এহানরে, সমাজ এহানরে কমিউনিস্ট মুখী করানি করিয়া তানুর পার্টির গজর লেভেলে সেই আমার সমাজহান হাবি আমার লাইন তাইলা। এহানর যার যার অ্যাচিভমেন্ট হংকরানি ব্যক্তিত্বের লড়াই ইনক্রিজ করা থাইলা। থাইতে থাইতে বা তেউতাই আর সমাজ নাচেইলা। হ্যাঁ, নাচেয়াতে উসাই করিয়া। ত্রিপুরাত খানি ক্ষমতা ইয় মিনিস্টার অইলা বা এমএলএ আগত অইলা। ওই বাইনাই এবাকা divide and rule করিয়া বাঙালি আন্দোলন অইয়া। আমার তাই আগরে বিজেপি টিকিট হান দি বুলা কাগজ দিয়া, হাজে দাবি জানি আমি ভাগ হই না পেলে। আইতে কি হালত ইলাই? ওই বাইনাই সেই, অত তানু কনস্টিটুয়েন্সি হুকাং, অইলে তানুর জনসংখ্যা অপারতারা, কিন্তু আমার তার ভিতরে লাগলা। ঠিক এ খেলাহান শিলচরও অইলতা। বিজেপি তো। বিজেপির এরে টাউনর রিফিউজি যেতা থাইতরা, তা বিজেপি, কংগ্রেস কমে হাবি থাইতরা। মিতে hardcore BJP. More school লাইফেত্ত মি রাষ্ট্রীয় স্বয়ংসেবক সংঘ, অপিতপুরি, স্টুডেন্ট লাইফেত্ত, এতার লগে লিঙ্ক, এবাকাও লিঙ্ক আছে। মি হারপাসু। রিফিউজি যেতা লাঙ্গলর কটানা ধরতরা তা, বরখলাতেও থাকা, দুর্লভছড়াতেও থাকা, যেপেও থাকা, তা তানু মুষ্টিমেয় মানুয়ে, আমার অরিজিনাল মানু নাথ, নমশূদ্র, পার্সি, দেশিয়ালি এতা কিতারে তানু বাগেইতে। কারণ আমার অসমীয়া, অসমে না, বরাক ভ্যালিতে কিন্তু টাউন কেন্দ্রিক পলিটিক্স চলেরতা হাবি পার্টি। এপেইত না, হ্যাঁ। আকরুম কামিনী গিরক নেই, মি এবাকা নিংসিং অরি। তারলে মি আকরুম উজান বাজারর বিজেপির অফিসে আছি। গেলু আজিকাতা বিজেপির অফিস গেল রাউন্ডার। ঔপেই প্রবীণ বড়ুয়া স্টেট বিজেপির প্রেসিডেন্টগো আছিল। কামিনীয়ে মোরে পরিচয় করাই দিল। করাই যা টটরা টটরা মি তারে আঙকরলু। ওসাদে সাদে বুলিয়া য়ারি দিয়া। ঔপেইর মাঝে তার লগে যেতা দিলু, এনুরতা কিতাও নেই। হ্যাঁ? না, না, বরাকর সে কাছাড়র কথা। কবীন্দ্রবাবুয়ে যিটো ক'ব, সেইটোৱেই হ'ব। আচ্ছা, কাছাড়ৰ তাতে কবীন্দ্ৰৰ দায়িত্ব। শিৱসাগৰ ডিষ্ট্ৰিক্টৰ কোনগো? শিৱসাগৰ ডিষ্ট্ৰিক্টে কোনগো, নগাঁৱে কোনগো? না, না, সেইটোতো পাৰ্টি আছে। তেনেহ'লে কাছাড়ৰ বেলাই কবীন্দ্ৰবাবুয়ে যিটো ক'ব, সেইটোৱেই কাছাড়ৰ কথা। এইটো কোনে ক'লে? আপোনাৰ এই সংবিধান লেখা আছে নেকি? পাৰ্টিৰ সংবিধানত? হে? এইটো কি কৈ আছে? কবীন্দ্ৰবাবুৱে যিটো ক'ব। কবীন্দ্ৰবাবু কাছাৰৰ মানুহ নেকি? ময়ো বিজেপি, সেইকাৰণে আহিছোঁ, বিজেপিৰ ষ্টেট অফিচ দৰ্শন কৰাৰ কাৰণে।